네, 코골이가 심한 분들은 본인 코 고는 소리에 놀라가지고 이렇게 깨시는 경우도 있는데 코골이가 정신 건강에도 이렇게 영향을 준다고 하네요. 네, 오늘 박광식 의학 전문 기자와 나눠볼 이야기인데요. 예. 이 시간에 저희가 이제 코골이가 역류성 식도염을 악화시킬 수 있다 이런 얘기했었는데, 네, 맞습니다. 코골이가 우울증에도 영향을 준다고요? 예, 그렇습니다. 저도 요즘에 코골이가 점점 심해진다고 이야기를 듣던 터라서 남 이야기 같지 않은데요. 먼저 이 코골이 화면부터 보시겠습니다. 예. 이렇게 숨이 넘어갈 듯 하다가 컥 하고 이 숨이 막히는가 싶더니요. 다시 코를 크게 굽니다. 이 수면 중에 이 10초 이상 숨을 쉬지 않는 무호흡이 계속 반복되는 겁니다. 아침에 일어날 때 굉장히 좀 몽롱하기도 하고 기운도 없고 직장 가기도 싫고 그냥 다시 자고 싶고 사람들 만나는 것도 귀찮고. 실제로 서울 아산병원 연구팀이요. 이 코골이가 심해서 이 숨까지 잠시 멈는 이 수면 무호흡 환자 300여 명을 분석한 결과 이 40%가 우울증을 앓고 있는 것으로 나타났고요. 특히 이 코골이로 인한 수면의 질이 떨어질수록 우울증 점수는 올라갔습니다. 예. 코골이가 우울증에 영향을 끼치는 이유는 뭘까요? 네, 먼저 잘 때 코 고는 소리가 왜 나는지 그 원리를 이해하면 좀 알기가 쉬운데요. 소리가 난다는 건 공기가 지나갈 때 울림판이 진동한다는 겁니다. 제가 이렇게 말하는 것도 이 성대라는 울림판을 공기의 흐름이 이렇게 진동시키기 때문입니다. 그러면 본격적으로 한번 설명해 보겠습니다. 이 코골이가 심한 사람들은요, 저렇게 누워서 자게 되면 혀가 아래로 축 처지는 경우가 많습니다. 그렇게 되면 공기가 지나가는 통로가 좁아집니다. 숨길이 좁아진 꼴이니까 공기 저항이 생기고요. 공기가 부족해서 더 들이마시려고 하니까 목부터 코까지 통로 전체가 울림판 역할을 하게 돼서 코골이 소리가 나는 겁니다. 이렇게 심하게 떨다가 또 이렇게 통로가 딱 하고 닫혀버리게 되면은요, 갑자기 숨이 멈는 수면 무호흡증이 일시적으로 나타납니다. 반복적으로 숨을 쉬지 않기 때문에 저산소증이 발생하고 또 이 기분을 조절하는 뇌 신경세포가 손상돼서요, 우울증까지 초래하는 것으로 보입니다. 게다가 숨을 못 쉬어서 자꾸 깨기 때문에 수면의 질은 떨어지고 또 그래서 우울증으로 연결되는 겁니다. 네, 예상은 했지만 이렇게 그림을 통해서 보니까 훨씬 더 이해가 잘 되네요. 그러면은 반대로 이렇게 생각해 볼 수도 있나요? 코골이를 치료하면은 우울증도 나아질 수 있다. 네, 그렇습니다. 실제로 코골이하고 우울증에 대해서 외국에서 연구한 논문들이 있는데요. 이 호주의 웨스턴 오스트레일리아 의대 연구팀이 조사한 겁니다. 이 우울증이 있는 코골이 환자를 분석했습니다. 보시면은 228명에게 코골이를 치료를 했는데요. 이 중에 한 219명, 그러니까 96%에서 우울 증상이 크게 사라진 것으로 나타났습니다. 게다가 이 치료 시작 전에 우울증 검사에서요, 이 자살 충동을 느낀다고 응답했던 41명 모두에게 이런 느낌이 사라지는, 모두 완치되는 것으로 나타났습니다. 이 코골이를 치료해서 저산소증을 교정해서요, 이 수면의 질을 높였기 때문에 우울증이 개선된 것으로 보입니다. 예. 그러면 코골이는 어떻게 치료를 하나요? 일단 치료 전에 진단이 먼저겠죠. 예. 네. 일단 수면 무호흡을 동반한 코골이를 진단받으면요, 여러 가지 치료법을 생각해 볼 수 있는데요. 앞서 이야기했던 호주 연구팀이 치료에 사용했던 방법은요, 바로 이 지속형 양압기로요, 잘 때 하루 5시간씩 3개월간 착용한 겁니다. 이 수면 무호흡의 가장 대표적인 치료 방법이라고 할 수 있는데요. 이 자는 동안 이렇게 관이 연결된 마스크를 쓰고 자는 겁니다. 이 자다가 이렇게 숨이 막히는 경우에요, 강제로 공기를 세게 불어 넣어주면 이걸 양압이라고 하는데 통로가 펴져서 산소가 다시 공급되는 원리입니다. 치료 효과는 좋지만 인공호흡기 같은 것을 매일 쓰고 자야 한다는 불편함이 있어서요, 호불호가 갈립니다. 또 그 밖에 이 수술적 방법이 있는데요. 공기 통로를 좁게 하는 주변 조직들을 잘라내서 공간을 확장시키는 방법입니다. 수술 적용 대상이 제한적이긴 합니다. 그래서 또 재발하는 경우도 많은 게 좀 단점입니다. 그래서 최근에 이런 방법들 말고도 여러 가지 구강 내 장치들이 나와 있는데요. 마우스피스 아시죠? 이런 마우스피스 같은 것을 끼고 자면 턱을 앞으로 당겨줘서 혀가 뒤로 눌리지 않게 하는 원리입니다. 그런데 이것도 턱 관절에 이상이 있는 분이라면 오히려 좋지 않은 결과를 초래할 수가 있어서 선택에 신중을 기해야 할 것 같습니다. 네. 이제 치료법을 듣다 보니까 드는 생각이 코골이라고 해서 다 같은 코골이가 아닌 것 같다 이런 생각이 드는데요. 어떨 때 병원에 가보면 좋을까요? 당연히 심한 코골이인 경우는 병원에 가봐야 되겠죠. 자다가 본인 스스로 숨이 멈춰서 자주 깬다든가, 이건 수면 무호흡이 있는 경우인데요.
또 아니면 이 코골이 때문에 낮에 또 너무 졸린 경우가 많습니다. 이럴 때 병원에 한번 가볼 필요가 있고요. 무엇보다 코골이에 취약한 사람들이 있습니다. 비만한 사람들과 흡연자분들은 일단 주의가 필요한데요. 목이 짧고 굵은 비만형은 코골이가 3배나 더 많고요. 흡연자도 기도에 염증과 부종이 더 잘 생겨서 코골이가 또 3배 더 잘 생깁니다. 또 술을 마시거나 수면제를 복용한 경우도 코골이가 더 심해질 수 있습니다. 따라서 먼저 체중을 감량하고요. 담배를 끊고 음주를 자제하는 게 코골이 예방에 최선입니다. 예, 자, 우울증을 유발할 수 있는 코골이의 원인과 치료법 알아봤습니다. 박광식 의학 전문 기자 잘 들었습니다. 네, 고맙습니다. 잘 들었습니다.